Hi, I am Dr. Kiran Kumar Reddy, consultant pulmonologist, UniHealth Specialty Clinics, Kondapur. అసలు హైపర్ వెంటిలేషన్ అంటే ఏంటి, ఇది ఎవరిలో ఉంటుంది, దాన్ని మనం ఎలా తగ్గించుకోవాలి? హైపర్ వెంటిలేషన్ అంటే ముఖ్యంగా కొంతమంది యంగ్ ఫీమేల్స్లో ఇది ఫ్రీక్వెంట్గా మనం చూస్తూ ఉంటాం. వాళ్ళు ఏంటంటే గాలి అందడం లేదు, లేదంటే అందే గాలి సరిపోవడం లేదు, గాలి నాకు లోపలి వరకు వెళ్ళట్లేదు, లంగ్స్ వరకు వెళ్ళట్లేదు, ఇక్కడ ఏదో భారంగా అనిపిస్తుంది, పట్టేసినట్టుగా అనిపిస్తుంది, లేదంటే వేరే ఎవరైనా ఇక్కడ ప్రెషర్ పెడుతున్నారు అన్నట్టుగా అనిపించి వాళ్ళు నోటితో ఎక్కువసార్లు గాలి తీసుకుని ఫాస్ట్గా వదులుతూ ఉంటారు. ఈ కండిషన్ని మనం హైపర్ వెంటిలేషన్ అని అంటాం. దీనివల్ల ఏమవుతుందంటే మనకు బాడీలో ఉండాల్సిన కార్బన్ డైఆక్సైడ్ లెవెల్స్ కంటే కూడా వాష్ అవుట్ అయిపోయి కార్బన్ డైఆక్సైడ్ లెవెల్స్ తగ్గిపోయి కొన్నిసార్లు మనకు డిజినెస్ రావడం, అంటే కళ్ళు తిరిగినట్టుగా అవడం, చేతులు కొంత నంబుగా అయినట్టు అవడం, అంటే తిమ్మిర్లు రావడం, ఇలాంటి లక్షణాలు ఉంటాయి. ఈ కండిషన్ని మనం హైపర్ వెంటిలేషన్ సిండ్రోమ్ అని అంటాం. యూజువల్లీ ఈ హైపర్ వెంటిలేషన్ ఏంటంటే ఎక్కువ స్ట్రెస్కి గురైనప్పుడు, లేదంటే ఏదైనా దాని గురించి ఎక్కువ ఆలోచన పెట్టుకున్నప్పుడు ఇలా అయ్యే అవకాశాలు ఉంటాయి. ఒకవేళ అలా అయినప్పుడు మనం ఏం చేయాలి? ఇమీడియట్గా అయితే మనం దాన్ని తగ్గించుకోవడానికి ఫస్ట్ మన బ్రీత్ మీద మనం కాన్సన్ట్రేట్ చేయాల్సి ఉంటుంది. దానికోసం మీకు 2 రకాలైన బ్రీతింగ్ టెక్నిక్స్ బాగా హెల్ప్ అవుతాయి. ఒక బ్రీతింగ్ టెక్నిక్ ఏంటంటే స్క్వేర్ బ్రీతింగ్ అని అంటాం. ఈ బ్రీతింగ్లో మనం 4 సెకండ్స్ పాటు స్లోగా ఇన్హేల్ చేసి మరొక 4 సెకండ్స్ పాటు ఇన్హేల్ చేసిన ఎయిర్ని అలా మనం హోల్డ్ చేయాల్సి ఉంటుంది. దాని తర్వాత మనం స్లోగా 4 సెకండ్స్ పాటు ఎక్స్హేల్ చేసి అగైన్ మనం ఎక్స్హేల్ చేసిన తర్వాత మరొక 4 సెకండ్స్ పాటు అలా హోల్డ్ చేయాల్సి ఉంటుంది. ఇలా ఒక 4 to 5 సైకిల్స్ కానీ మనం చేసినట్టయితే ఈ హైపర్ వెంటిలేషన్ని అప్పుడు మనం కంట్రోల్ చేయగలుగుతాం. లేదు అంటే ఇంకొక బ్రీతింగ్ టెక్నిక్ ఏంటి అంటే 4-7-8 బ్రీతింగ్ టెక్నిక్ అని అంటాం. దీంట్లో మనం 4 సెకండ్స్ పాటు డీప్గా ఇన్హేల్ చేసి దాని తర్వాత 7 సెకండ్స్ హోల్డ్ చేసి దాని తర్వాత స్లోగా 8 సెకండ్స్ పాటు మనం ఎక్స్హేల్ చేయాల్సి ఉంటుంది. ఇలా చేయడం ద్వారా మనం ఆ ర్యాపిడ్ బ్రీతింగ్ని కంట్రోల్ చేయగలుగుతాం. ఇది ముఖ్యంగా ఏంటంటే ఈ స్ట్రెస్ వల్ల వస్తుంది. ముందుగా మనం ఈ హైపర్ వెంటిలేషన్ స్ట్రెస్ వల్లే వచ్చిందా, లేదంటే లోపల వేరే ఏమైనా ఆస్తమా లాంటి ప్రాబ్లమ్స్ ఉన్నాయా అనేది తెలుసుకోవడానికి ఇలాంటి ఎపిసోడ్స్ వచ్చినప్పుడు డాక్టర్ని కన్సల్ట్ చేసి వేరే ఎలాంటి ప్రాబ్లమ్స్ లేవు అని మనం నిర్ధారించిన తర్వాతే ఇది కేవలం స్ట్రెస్ రిలేటెడ్ హైపర్ వెంటిలేషన్ సిండ్రోమ్ అని మనం కన్ఫర్మ్ చేస్తాం. అలా ఉన్నప్పుడు ఇలాంటి బ్రీతింగ్ టెక్నిక్స్ మీకు బాగా హెల్ప్ అవుతాయి. అండ్ మీరు దాంతో పాటు స్ట్రెస్ని కంట్రోల్ చేసుకోవడానికి కూడా ప్లాన్ చేసుకోవాల్సి ఉంటుంది.